నేల చూస్తుండగానే నేను శాశ్వతంగా విడిచిపెట్టి వెళ్ళిపోతున్నాను. వెంటాడే మరణానికి, వేటాడే కాలానికి, హారతి పట్టే ఆఖరి క్షణాల్లో ఉన్న అంచానికి తెల్లవారక ముందే ఆ కథ తెల్లారిపోతుంది. జానకి, ఇన్నాళ్ళు నా మనసు చంపుకుని నీ మనసు కష్టపెట్టినా ఈ ఆఖరి క్షణాల్లోనైనా నిన్ను కళ్ళారా చూసుకోవాలని నా మనసు ఆరాటపడుతుంది. అయినా నువ్వెలా వస్తావు? నేను బ్రతికుండగా మళ్ళీ ఇంటి గడప తొక్కకూడదని నేనే నిన్ను శాసించాను. నువ్వెలా వస్తావు? రాలేదు, రాకూడదు కూడా. ఇన్నాళ్ళు నీతో చెప్పకుండా దాచిన ఈ నిజాన్ని నేను బ్రతికుండగా నువ్వు తెలుసుకోలేకపోయినా కనీసం నేను పోయిన తర్వాతైనా తెలుసుకోవాలి. నా మీద ద్వేషంతో నువ్వు బ్రతకాలి, నువ్వు కలకాలం బ్రతకాలి. అప్పుడే నా ఆత్మకు శాంతి. జానకి, అప్పుడే నా ఆత్మకు శాంతి. ఏమండి? పల్లెటూరు దాన్నని, అన్నం పుణ్యం ఎరిగిన అమాయకురాలని తెలిసి కూడా ఎందుకండి నన్ను ఇంత మోసం చేశారు? నేనేం పాపం చేశారండి? నాకింత శిక్ష విధించారు. నువ్వు చనిపోకూడదని, నిండుగా 100 ఏళ్ళు బ్రతకాలనే జానకి. ఇంతేనండి మీరు నన్ను అర్థం చేసుకుంది? మీరే లేరని తెలిసాక నేను ప్రాణాలతో ఉంటానని మీరెలా అనుకున్నారండి? 7 అడుగుల బంధాన్ని ఎంత తేలిక అంచనా వేశారండి. అయినా నీ కంట తడి పెడితేనే తట్టుకోలేని మీరు ఈ అగ్ని పర్వతాన్ని ఇంతకాలం గుండెల్లో ఎలా దాచుకోగలిగారండి? ఆ కంటి వెలుగైన నువ్వు ఈ ఊరికే దీపమై శాశ్వత వెలుగుగా నిలిచిపోవాలని జానకి. మీరే కన్ను మూస్తే ఈ వెలుగు ఇంకెక్కడుంటుందండి? జానకి, దేవుడిచ్చిన జీవితాన్ని అంతం చేసుకునే హక్కు మానవుడికి లేదు. లేదు జానకి. నిజమే, కానీ భర్త పాదసేవ చేసుకునే హక్కు భార్యకుందండి. అది కూడా నాకు లేకుండా చేశారు ఎందుకండి? జానకి, పసుపు కుంకాలతో 100 ఏళ్ళు పచ్చగా సాగిపోవలసిన నీ జీవితాన్ని అర్ధాంతరంగా అన్యాయం చేసి వెళ్ళిపోతున్నందుకు నన్ను క్షమిస్తావు కదా? ఏమండి? జన్మ జన్మలకి నువ్వే నా భార్యవు కావాలని, అప్పుడైనా నీకు న్యాయం చేసే అవకాశం ఇవ్వమని ఆ దేవుని ప్రార్థిస్తున్నాను జానకి. ఏమండి? ప్లీజ్, నువ్వు మాట్లాడద్దు, నన్ను మాత్రమే మాట్లాడి. నిన్ను ముత్తైదువులా నా ఇంటి మహాలక్ష్మిగా ఒకసారి చూసుకోవాలనుంది. ప్లీజ్, నా మాట కాదనుకో, ఒక్కసారి చూసుకోవాలి. ప్లీజ్ ప్లీజ్. అలాగేనండి, అలాగే.
ఉన్నావు, చాలా అందంగా ఉన్నావు, కొత్త పెళ్లి కూతురులా ఉన్నావు. ఏమండి నువ్వు మన మొదటి రాత్రిన ఒక మధురమైన పాట పాడావే, ఒక్కసారి, ఒకే ఒక్కసారి వినాలనుంది. పాడవు, ఒక్కసారి పాట వినాలనుంది. ఈ నేల ముద్దాడుకుంటున్న ఈ రాత్రి ఏనాడు విడిపోదు, ఏడేడు జన్మాల ఈ కౌగిలి శివ పార్వతులు తీరిస్తున్న మన సంగమా, గంగా యమునలు ఒకటైపోయి మధు సాగరం, ఎందరికో దొరకనిది ఈ జీవితం. నా దేహం నా ప్రాణం నీకంకితం. బేటీ, బేటీ, ఓడిపోయావయ్యా భగవాన్, నువ్వే ఓడిపోయావు. లోకంలో ఎందరినో వేరు చేసినట్లే డాక్టర్ సాబుని ముందు తీసుకెళ్లిపోయి నా బేటీని ఒంటరి దాన్ని చేయాలనుకున్నావు, చూసి ఆనందించాలనుకున్నావు. బతికుండగా జబ్బు పేరుతో వీళ్ళిద్దరినీ కొంతకాలం వేరు చేయగలిగినా చావులో మాత్రం వీళ్ళని వేరు చేయలేకపోయావయ్యా. ఈ పుణ్య దంపతుల చేతిలో నువ్వే ఓడిపోయావయ్యా, ఓడిపోయావు.